장작 패다가 허리 나간 적 있으신 분? 여기 있습니다. 27톤 퇴물 파워 HAWK 유압식 장작 쪼개기. 나무? 그냥 쓱싹. 수직도 되고 수평도 되고 이외에 사회로 팡팡 쪼갭니다. 힘 무려 27톤. 가솔린 엔진으로 어디서든 불은 켜고 660mm 스트로크로 시원하게 밀어줍니다. 농장? 오케이. 가정용? 오케이. 캠핑? 당연히 오케이. 213kg 배물 장비지만 장작 앞에서는 천사의 손길. 이제 도끼는 내려놓으세요. 장작은 패는 게 아니라 버튼 누르는 겁니다.